อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยม ต้านสาธุชนคนดี นักศีลนักบุญ ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขออนุโมทนากับสถานีวิทยุตี้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ อนุโมทนาในกุศลเจตนาของสถานีวิทยุ ตี้เปิ้นได้ฮับสัญญาณ มีความเสียสละมอบเวลานี้ ถวายหื้อพระสงฆ์เผยแผ่ธรรมะตลอด ภาคเจ๊า ภาคเย็น ภาคค่ำ ก็ขออนุโมทนา มาปะกั๋นแล้ว ญาติโยมตังหลายในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ประจ๋ำวันศุกร์ตี้ 26 เดือนกรกฎาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 10 เหนือ แฮม 6 ค่ำ เดือน 10 เหนือ แฮม 6 ค่ำ พร่ำว่าเป๋นวันศุกร์ เวลา 15 นาฬิกา บ่าย 3 โมงเป๋นต้นไป ก็มาปะกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมตังหลายเป๋นประจ๋ำ เวลาบ่าย 3 นี่มีอยู่ 2 วัน คือวันปุ๊ด แล้วก็วันศุกร์ ถ้าเมื่อเจ๊ามีสามเจ๊า เจ๊าวันจั๋นทร์ เจ๊าวันปุ๊ด แล้วก็เจ๊าวันผัด ถ้าเป๋นเมื่อคืน 2 ทุ่ม ก็มีทุกวันปุ๊ดต้นเดือน เดือนไหนมี 5 สัปดาห์ อย่างกับเดือนเนี้ย เดือนนี้นี่มีห้าปุ๊ด ก็วันปุ๊ดหน้าเมื่อคืนนี่มาปะกั๋น ถ้าเดือนไหนมีอยู่ 4 สัปดาห์ ก็มาปะกั๋นปุ๊ดเดียว ปุ๊ดต้นเดือน 2 ทุ่มเถิง 4 ทุ่ม เดือนกรกฎาคมนี่มีอยู่ 31 วัน วันนี้วันตี้ 26 แล้ว เหลือเวลาแถม 5 วัน ก็จะหมดเดือนกรกฎาคม เดือนกรกฎาคมนี่เป๋นเดือนตี้ 7 ของปี๋ เดือนสิงหาคมเดือนหน้าก็เป๋นเดือนตี้ 8 หมู่เฮาตังหลายจะเข้าวัสสามา จะได้ศีลละเนาะ ศีลเข้าวัสสานี่ วันตี้ 20 21 ตี้ผ่านมา ก็จะผ่านแถมนึ่งศีลเนาะ 3 เดือน 4 3 12 เดือนไหนมีสี่ศีล เข้าวัสสา 3 เดือนก็ 12 วัน ตี้เฮาจะได้ปฏิบัติเข้าวัดเข้าวา ประพฤติปฏิบัติ ในช่วงเวลาในวันตี้เข้าพรรษา สำหรับรายก๋านสารธรรมยามแลงนี่ จะมีก้าวันจั๋นทร์เถิงวันศุกร์เต้าอั้นเน่อ วันเสาร์วันติ๊ดนี่บ่มี หลายผู้หลายท่านก็ว่า โอ้ เป๋นจาใด รายก๋านวันเสาร์วันติ๊ดบ่มี เงียบหายไป ก็ต้องขออภัย พักผ่อนพ่องเนาะ บางทีกิจกรรมกิจก๋านงานอะหยังต่างๆ ก็มีหื้อได้เยียะได้ทำอะหยังนักอยู่ ก็บ่ได้เข้ารายก๋าน เข้ารายก๋านก็วันจั๋นทร์กับวัน เถิงวันศุกร์ ก็สลับสับเปลี่ยนกั๋นไป ครูบาอาจ๋ารย์หลายต๋นหลายองค์สลับสับเปลี่ยนกั๋น แต่ละช่วงเวลา ก็ขออนุโมทนาตวยสถานีวิทยุ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านไปสู่ผู้ฟังตางบ้าน ก็ฟังกั๋นอย่างสะดวกสบาย อยู่ตี้ไหนก็ฟังได้ อยู่ตี้บ้าน อยู่ตี้ร้าน อยู่ตี้รถ บางท่านก็นอนฟังเนาะ หลายผู้หลายท่าน โดยเฉพาะคนเฒ่าคนแก่ บ่ได้ไปตี้ไหนก็เอาวิทยุนี่เป๋นกู้ แก้ง่อมแก้เหงา ฟังธรรมะกั๋นไป ญาติโยมต้านตังหลาย มาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา วันนี้มีเวลานักหน้อย ญาติโยมก็จะอู้เถิงสาระธรรมะต่างๆ ต้านผู้ฟังญาติโยมต้านตังหลาย ในก๋านประกอบสัมมาอาชีพ ก๋านทำมาหาเลี้ยงชีพ เซาะว่าหากิ๋น ทำมาหากิ๋น ก๋านทำงานก็เปื้อแสวงหาปัจจัย เป๋นเครื่องดำเนินชีวิตของคนเฮา ในตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า เปิ้นก็หื้อเฮาเริ่มต้นจากก๋านกึ๊ดเถิงคุณค่าของเวลา เพราะเวลานั้นน่ะ เป๋นสิ่งตี้คนเฮานี่ได้จากธรรมชาติ ได้จากโลกนี้เต้ากั๋นหมด บ่ว่าเมื่อวัน บ่ว่าเมื่อคืน อยู่คฤหาสน์ หรือว่าอยู่ต๋ามท้องถนน อยู่เป๋นคนอะหยังก็จ้างอะ สูงต่ำดำขาว เป๋นพระสงฆ์องค์สังฆเจ้า เป๋นศรัทธา มีเวลาเต้ากั๋นหมด 24 ชั่วโมง เมื่อวัน 12 เมื่อคืน 12 โดยทั่วไปแล้ว คนเฮาใจ๊เวลาของตั๋วเก่าบ่เหมือนกั๋น เปิ้นปั๋นมาหื้อเหมือนกั๋น แต่เฮาใจ๊บ่เหมือนกั๋น ก็เยียะหื้อชีวิตของแต่ละคนแต่ละท่านแตกต่างกั๋นไป เหมือนอย่างตี้เฮาตังหลายเกยได้ยิน ครูบาอาจ๋ารย์เปิ้นได้อู้เป๋นกำตี้มันสอดคล้องกั๋นว่า พระเจ้าหลับสี่ เศรษฐีหลับหก ยาจกหลับแปด นี่ กำว่าสี่ หก แปด คือตั๋วเลขชั่วโมงอะ หมั่นน้อยก็หลับน้อยๆ ขี้คร้านก็หลับนักหน้อยอะ ศรัทธาญาติโยม แล้วก็มีพุทธดำรัสตี้พระองค์ตรัสหื้อจาวพุทธ หื้อสงฆ์สาวก หันความสำคัญของเวลาว่า ภิกษุตังหลาย พวกเธออย่าป่อยขณะหื้อผ่านพ้นไป เพราะคนตี้ป่อยขณะหื้อผ่านพ้นไปย่อมโศกเศร้าในภายหลัง วัยย่อมผ่านพ้นไปเหมือนขณะนั้น กาลเวลาย่อมกลืนกินสรรพสิ่งพร้อมกับตั๋วของมันเอง กำว่าขณะก็คือเวลานั่นน่ะ เวลานี่นะ ศรัทธาญาติโยม สำคัญตี้สุด อย่างท่านตังหลายตี้รอรายก๋านเนี่ย เถิงเวลาแล้วบ่มานี่ กระวนกระวาย ถามหา บ่ได้จัดรายก๋านเหียก้า จะมาจัดก่อ เนี่ย เถิงเวลาก็ต้องได้ยินได้ฟัง เถิงเวลาเฮาก็ต้องไปทำก๋านทำงาน เถิงเวลาเฮาก็ต้องลุกตื่น เถิงเวลาเฮาก็ต้องหลับ เวลาเปิ้นมีช่วงของเปิ้น ก๋าลเวลานี่เป๋นทรัพยากรเดียวตี้บ่อาจจะสะสมไว้ได้ ผ่านแล้วผ่านเลย อย่างอื่นนี่เฮาสะสมไว้ได้เนาะ ทรัพย์สินตังหลาย อะหยังตังหลายเนี่ย เก็บสะสมไว้ แต่เวลานี่สะสมบ่ได้นะ ผ่านแล้วผ่านเลย เป๋นสิ่งตี้ผ่านไปเรื่อยๆ เหมือนอายุของเฮา เฮาจะเอาหยุดตึก 30 อี้มันบ่หยุดหอ ปี๋หน้าก็ต้อง 31 เฮาจะหยุดตึก 60 มันก็บ่หยุด ปี๋หน้าก็ต้อง 61 62 70 72 73 ไป หยุดอยู่ตี้เก่าบ่ได้ เวลานี่ แก่ไปตึงวัน บ่มีใผสามารถจะปิ๊กเอามาใจ๊ประโยชน์ได้แถม บ่เหมือนกับครัวอย่างอื่น ตี้สามารถปิ๊กเอามาใจ๊ได้แถม ขยะเฮายังปิ๊กเอามาใจ๊ได้แหม แต่เวลานี่ใจ๊ไปแล้วก็แล้วไปอะ ปิ๊กมาบ่ได้อะ คนตี้เปิ้นเป๋นนักบริหารเวลาตี้ดี ก็คือคนตี้สามารถใจ๊เวลาทำประโยชน์หื้อนักตี้สุด บ่ป่อยเวลาหื้อไปเสียประโยชน์ บ่ป่อยเวลาไปหื้อเปล่าประโยชน์ เพราะเมื่อเวลาช่วงใดมันผ่านไปโดยตี้บ่ได้ทำประโยชน์ ก็เต้ากับว่าเป๋นก๋านป่อยชีวิตช่วงนั้นหื้อมันว่างเปล่าบ่ดาย ขาดจากประโยชน์ตี้ควรจะเป๋นไป นะ ก๋ายเป๋นช่วงเวลาตี้มันมีก้า นะ บ่อาจจะย้อนปิ๊กไป บางทีเฮากึ๊ดใจ๋ได้ โอ้ เสียดายเต๊อะ หน้าตี้เฮาจะทำอย่างอั้น หน้าตี้เฮาจะเยียะอย่างอี้ แต่มันผ่านไปแล้ว ว่างเปล่าไปแล้ว นะ ทรัพยากรอะหยังตังหลายทั่วไป คนเฮาก็สามารถจะเก็บสะสมไว้ใจ๊ประโยชน์มะลูนนะ เก็บสะสมไว้ แม้แต่แสงแดดเฮายังเก็บสะสมไว้ เมื่อวันแดดมันแฮงก็เอามาเก็บเป๋นไฟ เป๋นแบตเตอรี่ พลังงานแสงอาทิตย์เนาะ ก๊าซอะหยังหมู่นี้ เก็บไว้ได้ แก๊สหมู่นี้ แบตเตอรี่ บ่ว่าจะเป๋นแบตเตอรี่รถยนต์ แบตเตอรี่นาฬิกาเนี่ย มันเก็บไว้ได้หมดนะ แต่บ่มีผู้ใดตี้สามารถเก็บเอาเวลาตี้ผ่านไปแล้ว เอามาทำประโยชน์ได้แถม มันมีนะ ก๋าลเวลาย่อมผ่านไป ผ่านไป แล้วบ่มีตางตี้จะหวนปิ๊กมาได้แถมแล้ว ชีวิตเฮาตังหลายก็เหมือนเดียวกั๋น มันเกี่ยวพันกับก๋าลเวลาโดยตลอดนะ ตะกี้แฮะ 3 โมง 15 นาฬิกา บ่าเดี่ยวนี้ 3 โมงป๋าย เฮาจะขอย้อนไปเถิง 3 โมงตะกี้ก็บ่ได้อะ มันก็ต้องไปอยู่เรื่อยๆ กำเดียวก็จะต้องเป๋น 3 โมงเกิ่ง กำเดียวก็จะต้องเป๋น 4 โมงเนี่ยนะ เวลาเป๋นเครื่องวัดคุณค่าของชีวิตเฮานะ ถ้าเวลาผ่านไปพร้อมกับก๋านทำประโยชน์ ก็แสดงว่าชีวิตของเฮามีคุณค่านะ แต่ถ้าเวลามันผ่านไปกับก๋านตี้เฮาบ่ได้ทำประโยชน์อะหยังเลยเนี่ย มันก็บ่มีคุณค่า เหมือนกิจกรรม เหมือนก๋านงาน เหมือนอะหยังต่างๆ ตี้เฮาได้สร้างได้แป๋ง ตี้เฮาได้เยียะได้ทำนะ ตั๋วเวลาเป๋นตั๋วก๋ำหนด แล้วเฮาก็ผ่านช่วงนั้นมา เฮาก็ฮู้สึกว่า ชีวิตของเฮานั้นมันมีคุณค่าแต๊ลูนี่ ชีวิตมันก็เหมือนเครื่องมือเครื่องใจ๊อย่างนึ่งอะ ชีวิตคนเฮานี่ นะ คนเฮาใจ๊ทำก๋านทำงานต่างๆ เครื่องมือเครื่องใจ๊ตังหลาย ถ้าเฮาเก็บไว้บ่ดายบ่ดาย มันก็หาประโยชน์อะหยังบ่ได้ มีก็มีบ่ดาย มีรถก็จอดละไว้ ก็บ่มีประโยชน์ เต้ากับบ่มี ทำนองเดียวกั๋น คนเฮามีชีวิตแล้ว บ่ได้ใจ๊ชีวิตทำประโยชน์ ก็เหมือนกับว่าเป๋นความว่างเปล่า บ่ดายอะ ความบ่ดายคือความว่างเปล่า นอกจากบ่ดายแล้วก็ยังมีความไร้สาระเกิดขึ้นแถม กำว่าว่างเปล่า บ่ได้ใจ๊ประโยชน์ นั่นคือคนขี้คร้านนะ คนเกียจคร้าน คนเกียจคร้าน กำว่าคนเกียจคร้าน คนขี้คร้านนี่ ถือว่าเป๋นอบายมุขอย่างนึ่งนะ ในจ๋ำนวนอบายมุขหกอย่างเนี่ย ความเกียจคร้านนี่เป๋นอบายมุขนะ ญาติโยม คนตี้มีความขี้คร้าน มีความกึ๊ดว่า ไปทำก๋านทำงานมีก้าความเหน็ดเหนื่อยเนาะ เป๋นตุ๊กข์ลำบากทรมาน เขาชอบจะอยู่เฉยๆ นะ ชอบก๋านพักผ่อน ชอบความสบาย แต่ความจริงแล้วนั้น ก๋านพักผ่อน ก๋านบ่ยอมทำก๋านทำงาน กลับมีโต้ษเกิดขึ้นกับชีวิตของตั๋วเขา เพราะจะทำหื้อร่างก๋ายอ่อนแอ เจ็บป่วยง่าย เกิดโรคภัยไข้เจ็บตวยมาแถม ยิ่งไปกว่านั้น ถ้าเกิดว่าก๋านพักผ่อน โดยก๋านตี้เข้าสถานบันเทิงยามราตรี ซ้ำมีโต้ษเข้ามาแถม นะ ส่วนคนตี้เปิ้นขยัน ส่วนคนตี้เปิ้นหมั่นทำก๋านทำงาน เปิ้นก็จะมีร่างก๋ายแข็งแรงกระฉับกระเฉงคล่องแคล่ว บ่มีโรคภัยไข้เจ็บอันใด นี่ ญาติโยมตังหลาย ช่วงชีวิตของคนเฮานั้นนี่ มันบ่ได้ยืนยาวอะหยังล้ำเหลือนะ อาตมาว่านะ ชีวิตคนเฮาเนี่ยมันน้อย มันแสนสั้น บ่ใจ้จะยืนยาวอะหยังสักเต้าใดอะ เนาะ แม้จะใจ๊เวลาทำงานอย่างเต็มตี้ ก็บ่ป่อยหื้อเวลาว่าง ก็ยังสร้างประโยชน์บ่ได้นัก แต่ว่าญาติโยมตังหลาย ถ้าเฮากึ๊ดเถิงนะ เฮาก็จะเฮ่งแข่งกับเวลาเนาะ แข่งกับความเฒ่าตี้มันจะเข้ามานี่ เฮาจะตั้งอยู่ในความประมาท อย่าว่าแต่สร้างประโยชน์แก่ผู้อื่นนะ แม้แต่สร้างประโยชน์กับตั๋วเก่า ทำตั๋วเองหื้อมีหลักมีฐาน บางคนก็ยังบ่ทำเลยนะ อายุล่วงเลยวัย สร้างหลักฐานก็ยังเที่ยวเตะสำมะเลเทเมาอยู่ ยังขี้คร้านอยู่ ยังบ่ขยันบ่ทำงานเตื้อ ก็ยิ่งจะปาตั๋วเก่าตกต่ำลงไป บ่อาจจะนำตั๋วเองสู่ฐานะตี้ดีขึ้น ฉะนั้นญาติโยมท่านผู้ฟัง ในหลักของพระพุทธศาสนา เปิ้นก็เลยสอนหื้อคนเฮานี่ บ่ควรตี้จะป่อยวันคืนหื้อล่วงเลยไปโดยเปล่าประโยชน์ ควรตี้จะทำประโยชน์หื้อเสมอ จะนักจะน้อยก็แล้วแต่ก๋ำลังของตั๋วเอง จะนักจะน้อยบ่สำคัญ ขอจะไปหื้อมันว่างเต้าอั้นน่ะ ปรากฏในพุทธศาสนสุภาษิต ในขุททกนิกายเถระคาถา ในพระไตรปิฎกเล่มตี้ 26 แปลความแล้ว เปิ้นบอกว่า ควรทำคืนวันบ่หื้อเปล่าจากประโยชน์น้อยหรือมาก เพราะวันคืนผ่านบุคคลใดไป ชีวิตของบุคคลนั้นย่อมพร่องจากประโยชน์นั้น นี่ ชัดเจนเนาะ ชัดเจนตี้ว่า ช่วงเวลาตี้ว่างจากก๋านจากงานนะ ตี้เปิ้นตำหนิว่า ทำหื้อชีวิตพร่องจากประโยชน์นั้น บ่ใจ้เพียงแต่ว่าจะขาดประโยชน์เต้าอั้นนะ ตี้ว่าพร่องนี่นะ นั่นคือก๋านเพิ่มโต้ษเข้ามาตวย เพราะคนตี้อยู่ว่างเนี่ย จะมีความกึ๊ดฟุ้งซ่าน บางทีก็อุปทานไปสะปะ ฟุ้งซ่านไป เฟ้อผัน ฝันไป นะ บางทีก็เกิดอกุศลในจิต เกิดวิตกนะ ฟุ้งซ่านไป เรื่องต่างๆ นานา กึ๊ดอันใดก็ฟุ้งซ่านไป เรื่องอาฆาตพยาบาท เรื่องก๋านเบียดเบียน มันกึ๊ดไปสะปะน่ะ ว่างนักล้ำ ว่างนักเกิน ความกึ๊ดฟุ้งซ่านหมู่นี้ จะบ่เกิดขึ้นกับคนตี้เปิ้นหมั่นขยันทำงาน ในความเป๋นจริงนี่ คนตี้เปิ้นหมั่น คนตี้เปิ้นขยันนี่ เปิ้นจะมีความฮู้สึกว่า โอ้ เวลามันปอหอ กำเดียวก็ค่ำแล้วนี่ ก๋านได้บ่เต้าใดอะ โอ้ กำเดียวก็ค่ำ กำเดียวก็เติงดี กิ๋นข้าวตอน กำเดียวก็ดีเซาะข้าวแลงแถมแล้ว อี้นะ แต่คนตี้ขี้คร้านน่ะ เมื่อใดมันจะค่ำโวยๆ เมื่อใดจะได้หลับ คนขี้คร้านน่ะ แต่คนหมั่นนี่เปิ้นว่าเวลามันปอ เปิ้นผ่อหันงาน ผ่อหันสิ่งตี้ควรจะทำอยู่เนี่ย มันมีนัก กึ๊ดไปกึ๊ดมา ยังมีอะหยังตี้แหมนัก ตี้เฮาต้องทำ ตี้เฮาจะต้องได้เยียะได้ทำ แต่เวลาบ่ปอ บางคนเถิงขั้นกึ๊ดว่า โอ้ ซื้อได้จะไปซื้ออายุนี่นะ หื้อมันหนุ่มอย่างเก่า มีเงินมีทองก็จะไปเซาะซื้ออยู่ แต่มันบ่ได้อะ ความเป๋นจริงมันบ่มี นะ บางทีเฮาทำขนาดอะ ทำแต๊เจ๊าบ่ายสายค่ำ เวลามันก็หมดปังเสี้ยงไป แต่สำหรับคนตี้ขี้คร้านนี่ จะหาโอกาสอยู่ว่างๆ เสมอ ว่างๆ ต๋ามแนวตางของพระพุทธศาสนาแล้วนี่ ก๋าลเวลานี่มันเป๋นตั๋วแปรสำคัญในก๋านตี้จะจ๋ำแนกคนหื้อเฮาแตกต่างกั๋นเนาะ เพราะปัญหาเรื่องเวลาบ่ได้อยู่ตี้ใผมีเวลาเต้าใดนะ แต่มันอยู่ตี้แต่ละคนใจ๊เวลาในชีวิตของตั๋วเองหื้อเป๋นไปอย่างใด ใผก็ต๋ามสามารถประกอบภารกิจก๋านงาน ทำหน้าตี้ของตั๋วเองหื้อเหมาะสมแก่ก๋าลเวลา ความเจริญก้าวหน้าก็มาสู่ ย่อมเกิดขึ้นแก่เขาต๋ามสมควรแก่เหตุ เนาะ ศรัทธาญาติโยม ต้องปฏิบัติหื้อสอดคล้องกับจังหวะเวลาตวยนะ ต้านผู้ฟัง ในก๋านทำภารกิจก๋านงานต่างๆ ของคนเฮานี่ จะมีช่วงจังหวะของก๋านดำเนินตี้มันแตกต่างกั๋นไป บางจังหวะเวลาก็ต้องทำจ๊าหน้อย ภาษิตบางอย่าง บ่ใจ้เอามาสูนกั๋นนะ ภาษิตบางอย่างอะ อยู่กับเหตุก๋ารณ์ อยู่กับสถานก๋ารณ์ อยู่กับสิ่งแวดล้อม อย่างกับสถานก๋ารณ์ว่า จ๊าๆ ได้ผ้าเล่มงาม ก็เอาไปใจ๊แหมสถานก๋ารณ์นึ่ง แล้วก็ภาษิตตี้ว่า กั๋วถั่วจะสุกงาก็ไหม้ ก็เอาไปใจ๊กับสถานก๋ารณ์แถมอันนึ่งเยียะ มันแล้วแต่จังหวะเนาะ บางจังหวะเวลาก็จะต้องจ๊า บางจังหวะเวลาก็ต้องเวยเยียะ คนตี้เปิ้นปฏิบัติหื้อถูกต้องนี่ มันก็ดี คนตี้ปฏิบัติบ่ถูกกับจังหวะเวลาก็เกิดความผิดพลาด เกิดความเสียหาย ตี้สุดมาก็เดือดร้อนนะ อันนี้มีปรากฏในพุทธศาสนสุภาษิตเหมือนกั๋น ในขุททกนิกายเนี่ย เปิ้นแป๋มาแล้ว เปิ้นว่า ผู้ใดย่อมรีบในก๋านตี้ควรจ๊า แล้วก็จ๊าในก๋านตี้ควรรีบ ผู้นั้นย่อมเป๋นคนเขลา ย่อมตุ๊กข์ เพราะก๋านทำโดยบ่แยบคาย นี่ ศรัทธาญาติโยม อย่างตี้ว่าตะเกียะ ภาษิตกำสอนเตือนหื้อทำจ๊า บางจังหวะ จ๊า จ๊า จ๊าได้ผ้าเล่มงาม เนี่ย แถมกำนึ่งก็ อย่าใจ๋เร็ว ด่วนได้จะวุ่นวาย อันนี้เป๋นกำสอนตี้ดี เป๋นกำสอนตี้ดี ควรแก่ก๋านพิจารณา แล้วก็ถือมาปฏิบัติในยามตี้เฮาบ่ควรจะเฮ่งฮ้อน บ่เฮ่งฮีบ อย่างข้าราชก๋าน พนักงานบริษัท หน่วยงานเนี่ย จะต้องทำงานต๋ามก๋ำหนดเวลา ในช่วงใก้จะเลิกงาน เมื่อยังบ่หมดเวลาทำงาน ก็จะไปฟั่งปิ๊กก่อนเตื้อ อย่างวันเนี้ยวันศุกร์อะ ซ้ำหยุดยาวเหีย หยุดเถิงปอกว่าวันจันทร์ปู้นนะกะเนาะ บางทีเปิ้นหื้อ 4 โมงเกิ่ง 4 โมงก็ใค่ปิ๊กละ เปิ้นบอกว่าวันศุกร์นี่เป๋นวันเสาร์น้อยนี่นะ เฮาก็จะต้องทำหื้อมันเต๋มตี้ จะไปรีบด่วนปิ๊กก่อนเวลา มันอาจจะเกิดความผิดพลาด เกิดโต้ษ เผลอๆ เปิ้นเลิก 4 โมงเกิ่ง 4 โมงเฮาปิ๊กไปก่อน โอ้ 4 โมงเจ้านายมาตรวจงานเนี่ย กะนั้น ก็จะเกิดความเสียหายในจังหวะนั้นนะ หรือบางจังหวะตี้เฮาก่ำลังกิ๋นข้าว รับประทานอาหาร กิ๋นข้าวของกิ๋นมันยังฮ้อนอยู่ ถ้าไปเฮ่งไปฮีบ ไปกิ๋นก็จะเกิดอันตรายลวกปากลวกคอ เนาะ คนตี้ขับรถใจ๊รถต๋ามท้องถนน ก็จะต้องเกิดความตั้งสติเหียหน้อย นะ บางคนนี่ประสบกับเหตุก๋ารณ์หม้อน้ำแห้ง เกิดจากความฮ้อน เมื่อจะเติมน้ำลงไปใหม่นี่ก็จะต้องรอหื้อหม้อน้ำนั้นเย็นเหียก่อน ถ้าเฮ่งไปเปิดฝาหม้อน้ำ มันก็ระเบิดขึ้นมา อันนี้เกิดความเสียหาย ในจังหวะเวลาตี้ว่ามายกตั๋วอย่างมาเนี่ย อันนี้จะต้องจ๊าๆ ก้อยเป๋นก้อยไป แต่บางจังหวะ บางสถานก๋ารณ์ ก็จะต้องรีบด่วนรวดเร็ว หื้อตันเหตุก๋ารณ์ ตันเวลา อย่างข้าราชก๋ารพนักงาน จะต้องเร่งรีบ นะ หื้อไปเถิงสถานตี้ทำงานต๋ามก๋ำหนด ถ้าไปมัวชักช้าโอ้เอ้ ไปเถิงตี้ทำงานสายก็มีโต้ษ หรือในกรณีตี้จะต้องปฏิบัติงานต๋ามหน้าตี้ เมื่อได้ฮับมอบหมายหื้อทำงานก็ควรเฮ่งทำหื้อสำเร็จ โดยเฉพาะเมื่องานนั้นเป๋นงานด่วน ก็ยิ่งจะต้องเฮ่งดำเนินก๋านหื้อรวดเร็ว ถ้าไปมัวจ๊าก็อาจจะทำหื้อเกิดความเสียหาย เหมือนอย่างตี้เป๋นข่าว น้ำท่วมจังหวัดตราด อันนี้ก็โอ้เอ้เนาะ ทำหื้อเกิดน้ำท่วม เอาไปเอามาก็โดนสั่งย้ายกั๋นวื่นวื่นวื่นน่ะ เพราะว่าวันหยุด ข้าราชก๋านบ่ทำงาน แต่ว่าน้ำมันมาวันหยุดอะ เมื่อน้ำมันมาวันหยุด ราชก๋านบ่ทำงานก็ทำหื้อนองกะ น้ำท่วมกะ ในรอบ 30-40 ปี๋ อันเดี๋ยวนี้ก็โดนสอบสวนกั๋น โอ้ เกิดความผิดอะ นะ เกิดความผิดขึ้นมา อันนี้บางอย่างจ๊าบ่ได้ บางอย่างโวยเกินไปก็บ่ได้ นะ อันนี้มันขึ้นอยู่กับจังหวะ ขึ้นอยู่กับโอกาส ขึ้นอยู่กับสถานก๋ารณ์ หื้อจ้างเอาไปใจ๊ภาษิตตึงสองอย่างนี้ ใผผู้ใดตี้บ่สำเนียก บ่คำนึง บ่ตระหนักเถิงจังหวะเวลาตี้เหมาะตี้ควร ไปฟั่ง ไปหีบฮ้อนผลีผลาม นะ ทำก๋านในควรตี้จ๊า หรือว่ามัวป่อยเวลาหื้อล่วงเลยไป บ่เฮ่งทำในจังหวะตี้ควรเฮ่ง ผู้นั้นเปิ้นฮ้องว่าคนเขลา แน่ ก๋านจัดก๋านทำของเขา เปิ้นบ่ฮ้องว่าแยบคาย คือเป๋นก๋านจัดก๋านตี้ทำบ่ได้ใจ๊ความกึ๊ดพิจารณา บ่ได้ใจ๊สติปัญญาสอดส่องผ่อความเหมาะสม อันหยังควรบ่ควร ก็ทำหื้อเกิดความเสียหาย ตั๋วเองก็จะต้องได้ฮับก๋านตำหนิ ได้ฮับก๋านถูกลงโต้ษ เยียะหื้อเกิดความตุ๊กข์ความเดือดร้อน ถ้าจะอู้ในตางเศรษฐกิจ คนตี้ทำก๋านโดยตี้บ่ใจ๊สติพิจารณา บ่ฮู้จังหวะว่าอะหยังควรโวย อะหยังควรจ๊า ก็จะปบกับความล้มเหลวแน่นอน ในทำนองเดียวกั๋น ญาติโยม คนฉลาดย่อมฮู้ว่า ในก๋านปฏิบัติงานย่อมมีจังหวะเวลาตี้ควรดำเนินอย่างใด อันใดจะจ๊าอย่างใด แล้วก็มีจังหวะเวลาตี้ควรทำอย่างใดหื้อมันโวย หื้อรวดเร็วทันท่วงที คนตี้เปิ้นฉลาด เปิ้นก็จะใจ๊สติปัญญาพิจารณาแต่ละจังหวะเวลาว่า ช่วงไหนควรจ๊า ช่วงไหนควรโวย แล้วก็ดำเนินก๋านไปต๋ามความเหมาะสม งานก็ประสบความสำเร็จ หื้อเกิดความสุขความเจริญ นะ ในจีวิตของคนเฮานั้นนี่ ท่านผู้ฟัง ญาติโยมต้านตังหลาย ในจีวิตของคนเฮานี่ มีจังหวะเวลาตี้ควรจ๊าอยู่นักอยู่ ยกตั๋วอย่างอย่างก๋านนึ่งข้าวอะ ก๋านนึ่งข้าว ใจ๊หม้อหุงข้าวไฟฟ้า เมื่อเถิงจังหวะนึ่ง ไฟฟ้าเปิ้นจะตัดอัตโนมัติคนเดียวอะ นะ เปิ้นจะตัดคนเดียว แต๊จริงแล้วข้าวในหม้อยังบ่สุกในจังหวะนั้น แต่ตังในหม้อนี่ยังมีความฮ้อนอยู่ แล้วก็ความฮ้อนนั้นเนี่ย มันจะทำหื้อข้าวนี่สุก อุ่นอยู่หั้นลอ สุกอย่างดี นะ แหมหลายนาทีนะ คนตี้เปิ้นฮู้นี่ ถ้าว่าระบบอัตโนมัติมันตัดดังปิ๊ง เนี่ย เปิ้นบ่ใจ้จะไปเปิดฝาหม้อตักข้าวออกมาเตื้อลอ เปิ้นจะหื้อมันอบอยู่ในหั้นก่อน ถ้าจ๋นกว่าข้าวสุกเต๋มตี้ ข้าวมันอ่อมดีแล้วบ่ อันนี้เถิงจะเปิดฝาหม้อแล้วก็ตักมาใส่จาน แถมตั๋วอย่างนึ่ง ยังมีธุระตี้เฮาจะต้องเข้าไปหาผู้หลักผู้ใหญ่ หรือว่าเฮามีธุระตี้จะต้องไปพบปะคนสำคัญสำคัญ ถ้าเมื่อไปเถิงแล้ว ท่านผู้นั้นก่ำลังมีแขกอยู่ เปิ้นก่ำลังมีแขกอยู่อะ เอาง่ายๆ อย่างเฮาจะไปหาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ แขกผู้หลักผู้ใหญ่หยังก็จ้างเต๊อะ ถ้าเฮาไปก่อนเวลา ถ้าเปิ้นก่ำลังมีแขกอยู่ เปิ้นก่ำลังวุ่นวายอยู่ เฮาเป๋นคนตี้ถืออภิสิทธิ์ว่า พรวดพราดเข้าไปเลย ไปเถิงปุ๊บ เข้าไป เนี่ย มันก็อาจจะเป๋นผลเสีย นะ งานตี้เฮามาติดต่อนั้นมันอาจจะบ่สำเร็จอะ ก็เลยจ๋ำเป๋นตี้เฮาจะต้องผ่อรอคอยนั่งรอก่อน รอจังหวะเวลา จังหวะเหมาะเจาะ เฮาเถิงจะเข้าปะเข้าปบ โอกาสตี้งานสำเร็จมันจะมีนักกว่า ดีกว่าไปพรวดพราดเข้าไปเลย อันนี้แสดงว่าบ่ฮู้จักกาลเทศะ นะ บ่ฮู้จังหวะ บ่ฮู้เวลา อย่างเวลาเปิ้นอู้กั๋นเนี่ย เปิ้นก่ำลังอู้กั๋นอยู่ ตั๋วฮู้เหนือฮู้ใต้ยังแทรกขึ้นมาอีกอะ อันเนี้ยมันทำหื้อเสียนะ อันนี้คือตั๋วอย่างของก๋านจ๊าตี้ควรจ๊า แต่บางจังหวะก็ควรจะทำด้วยความรวดเร็ว ทำด้วยความกระฉับกระเฉง นะ อย่างกำพังเพยตี้ว่า พายเถิดนะป้อพาย ตะวันจะสาย ตลาดจะวาย สายบัวจะเน่านั่นเนาะ อันนี้คือจังหวะเวลาตี้ควรทำ อย่างอาตมาเมื่อเจ๊าเนี่ย ลุกเจ๊าตื่นตั๋วเนี่ย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า อันนี้คือควรตี้จะทำอย่างรวดเร็ว เนี่ย ในเมื่อจะเอาสิ่งของตี้มันจะเน่าจะเสียไปขาย ผักกา ผลไม้กา มันจะเน่าจะบูด เฮาก็จะต้องเฮ่งไป นั่นเนี่ย ตี 2 ตี 3 ก็ต้องออกไปอะ ต๋อนตี้ตลาดยังบ่คึกคักเตื้อ กำพังเพยตี้ว่า ตี๋เหล็กเมื่อฮ้อนนะ เพราะถ้าบ่ตื่นตั๋วบ่เฮ่งฮีบ เหล็กมันเย็นแล้ว มันก็ตี๋บ่ได้ มันตี๋ยาก นะ แม้แต่ก๋านจะเดินทางไปหยังตี้ไหน ด้วยก๋านบริก๋ารสาธารณะ ขนส่งสาธารณะ บ่ว่าจะรถเมล์ รถไฟ เครื่องบินเนี่ย เฮาจะต้องไปก่อนเวลา บางทีก็ไปตกเครื่อง ตกเครื่องบินบ่ตันเวลา ต้องไปก่อนเวลาตี้เครื่องบิน ต้องไปก่อนเวลาเฮือรถไฟ นะ ก็มาอั้นผิดพลาด จะมาเสียใจ๋ เสียประโยชน์ พลาดประโยชน์ เวลาวารีบ่มีตี้จะคอยไข รถเมล์และเรือไฟมันก็ไปต๋ามเวลา มัวไปโอเออืดอาด จะพลัดพรากความปรารถนา พลาดแล้วจะโศกาอนิจจาจ้าไป เรื่องจังหวะเวลาในก๋านทำก๋านทำงานอะหยังต่างๆ นี่ คนตี้เปิ้นผู้ฉลาดนักปราชญ์ตังหลาย เปิ้นมีสติปัญญา เปิ้นจะกำหนดแล้วก็ดำเนินก๋านไปต๋ามความเหมาะสม บ่รีบด่วนจ๋นเสียก๋าน บ่จ๊าจ๋นเสียงาน นะ นี่ อันใดด่วนก็ควรด่วน อันใดจ๊าก็ควรจ๊า บ่ใจ้ไปชักช้าในก๋านเวลาตี้รีบด่วน บ่ใจ้รีบด่วนในส่วนตี้ควรจ๊า ก๋านงานต่างๆ ตี้ทำก็จะประสบความสำเร็จ เกิดประโยชน์ นะ เกิดความเจริญรุ่งเรือง นับว่าได้ความสุข แล้วก็ได้ทำโดยแยบคาย นะ ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ก็อาตมาภาพได้อู้จ๋ามา ผ่อเวลาแล้ว บ่าเดี่ยวนี้ 3 โมงกับ 43 นาที ก็เนี่ย เวลาเนาะ เวลาเป๋นเครื่องเตือนสติเฮาอย่างดี เผลอกำเดียวบ่ดาย ปุ๊บปั๊บ ปุ๊บปั๊บ นะ เวลาผ่านไปอย่างรวดเร็ว ก็เดี๋ยวก้อยมาปะกั๋นแถมกำ ในช่วงตี้สองเนาะ ศรัทธาญาติโยม ช่วงแรกนี้ เดี๋ยวพักฉันน้ำ ทำภาระธุระส่วนตั๋วอะหยังเหียสักเล็กน้อย ก่อนตี้จะทำภาระธุระส่วนตั๋วนั้นนี่ ก็ขอได้อู้จ๋าในเรื่องราวตี้จะเดินทางไปตานเตียนกั๋น เดินทางไปตานเตียนกั๋นตี้ภาคอีสาน ภาคอีสานก็คือตี้จังหวัดนครพนมเนาะ จะไปกั๋นเน่อ วันตี้ 23 24 25 23 24 25 เดือนสิงหาคม เดือนสิงหาคม ก็คือเดือนหน้านี่จะออกเดินทางกั๋น ก็เรื่องรถเรื่องหยังคงจะเข้าตี้เข้าตางหมดแล้ว บ่าเดี่ยวนี้นะ หลายผู้หลายท่านก็จัดคนจัดหยังต่างๆ ก็ลงตั๋วแล้ว แล้วก็ตั้งแต่วันตี้ 1ไปนี่ก็จะมาสรุปหื้อฟังว่ารถกี่คัน คนกี่คน สถานตี้ บางคนก็ฮู้แล้ว ไปตานตี้ไหนพ่อง คนตี้เปิ้นมีเฟซมีไลน์ อาตมาก็เอาลงเฟซลงไลน์ไปได้หลายวันแล้ว หลายกลุ่มหลายหยังนะ ก็รายละเอียดตี้จะอู้เพิ่มนี่ก็ เมื่อเจ๊าก็อู้ไปหน้อย อู้เรื่องเกี่ยวกับเสื้อ บ่ได้บังคับนะ เอาสมัครใจ๋ ก็อู้แต่เจ๊า บ่ากองขวายมา วันนี้แหมมาตอนก็มีคนโทรมา จะต้องเอาหมดก่อครับ เนี่ย ตึงบอกว่าสมัครใจ๋ บ่เอาก็ได้ ไปตึงว่าหยังเน่อ เอาสมัครใจ๋ เอาก็ได้ บ่เอาก็ได้ บ่เป๋นหยัง นะ บ่ได้บังคับ นะ บ่ได้บังคับหื้อเอา ต๋ามใจ๋ บ่ได้บังคับเน่อ แล้วก็ฟังก็หื้อฟังถี่ๆ บางคนไปอู้ต่อ เปิ้นหื้อเอาหมดนะ บ่ใจ้ บ่ใจ้หื้อเอาหมด ต๋ามใจ๋จะเอา ใผบ่เอาก็บ่ว่าหยัง อันนี้ประชาธิปไตย เลือกเอา นะ อันนี้หื้อเลือกเอา ฟังถี่ๆ บางทีฟังบ่ถี่ ฟังบ่ได้สับ จับเอากำนั้นไปต่อก็เลย มันจะทำหื้อเกิดความผิดพลาดคลาดเคลื่อนไปเนาะ อ้าว แล้วก็เรื่องเสื้อนี่หื้อจบวันตี้ 31 กรกฎาคม อาตมาก็จะมีเวลาอู้แถม 2 วัน คือเจ๊าวันจั๋นทร์ เจ๊าวันปุ๊ด เนาะ แล้วก็คืนวันปุ๊ดอั้นน่ะ จะมีเวลาอู้ ลำปางหื้อแจ้งตี้ท่านอาจ๋ารย์มหาสมชาติหั้นเน่อ รถตึงหกคันนั่นนะ ใผพ่อง รถใผพ่อง นะ สมาชิกตี้จะไปจ๋ำนวนเต้าใด คันนี้จะเอาเสื้อกี่คน ก็ไปแจ้งตี้ท่านมหาสมชาติ ชาตะปัญโญ ลำปางไปแจ้งปู๊น บ่ต้องโทรมาหาอาตมา ท่านมหาเปิ้นฮู้จักศรัทธาดี คนลำปางเหมือนกั๋น อาตมาก้าลำพังอาตมาตึง 30 คันนี่ก็ตึงเมาหัวจ้นๆ จะไปเอามาสูนคันเตื้อ อันนั้นหื้อแจ้งตี้ท่านมหาปู๊น ตางลำปางนา ทั้งตี้คนไปก็คนไป บางคนเปิ้นบ่ไป เปิ้นก็อยากจะเอาเสื้อไป เอาเสื้อเป๋นตี้ระลึก ก็แจ้งได้ แจ้งตี้ท่านมหาปู๊นเน่อ ส่วนเวียงป่าเป้านี่ เวลานี้เปิ้นบ่ฮับสัญญาณเตื้อ แต่ก็อู้ผ่าน เพราะบางคนอาจจะฟังเฟซบุ๊ก เวียงป่าเป้านี่ หื้อแจ้งตี้แม่จีรพันธ์กับแม่พรสิริ บ้านหัวเวียงอย่างเดียว นะ รถตึง 13 คัน เวียงป่าเป้า หื้อไปแจ้งหั้นเน่อ แล้วก็หื้อแม่จีรพันธ์กับแม่พรรวบรวมยอดมา ตึงยอดคนแล้วก็ยอดก้าเสื้อ เงินก้าเสื้อ อันนี้หื้อเข้าใจ๋ต๋ามนี้ ส่วนละปูนเจียงใหม่ก็มาแจ้งหื้ออาตมา เขียนใส่กระดาษมาเน่อ เขียนใส่กระดาษมาสักแผ่น นะ เขียนมาแผ่นนึ่ง เขียนมาว่าใดก็รถใผ ใผเป๋นผู้นำบุญ จื้ออะหยัง เบอร์โทรคนขับอะหยัง แล้วก็ ผู้โดยสารมีกี่คน 5 คน 10 คน ตี้จะเอาเสื้อเบอร์อะหยังพ่อง แล้วก็รวบรวมมาเน่อ สิ้นเดือนนี้จะได้สั่งหื้อเปิ้นแป๋งเสื้อหื้อ แล้วก็เสื้อนี่จะเอาแจกก่อนไปนะ บ่ได้เอาแจกวันไปนะ เพราะว่าบางคนต้องเอาไปซักไปหยัง ก็เข้าใจ๋เฮ่งเหีย ถ้าจ๊าก็อย่าจ๊าตึงหมู่ ถ้าว่าโวยก็ประมาณหลังวันแม่ หลังวันแม่นี่ก็น่าจะเอาเสื้อหื้อได้ วันตี้ 15 16 17 เนี่ยนะ น่าจะส่งเสื้อหื้อได้ ถ้าจ๊าก็จ๊าตึงหมู่ คนนึ่งจ๊า คนนึ่งจ๊าอี้นะ บ่ตันกั๋น อันนั้นเข้าใจ๋เฮ่งเหีย วันตี้ 31 นี่หื้อเรียบร้อย ส่วนก้ารถตี้จะไป อันนี้ตกลงกั๋นแล้ว ปี้น้องตังไก๋เปิ้นก็บวกไปแหม อันนี้เฉพาะเจียงใหม่ละปูน ถ้าเจียงฮายเปิ้นก็บวกเข้าไปแถม เพราะว่าเปิ้นไก๋ ละปูนเจียงใหม่เฮานี่ กั๋นละ 15,000 บาท ยังแปง ก็ไปแผวอีสานปู๊น ก็ลองคูณผ่อลอ สี่เวลา สี่เวลา เวลาละ 1,800 อะ เนาะ โอ้ คนตี้เปิ้นเป๋นป้อก๊าแม่ก๊านี่ เปิ้นตึงกึ๊ดกำเดียว เปิ้นอ่านออกแล้ว โอ้ ลองไปคนเดียวอะนี่ ไปคนเดียวไม่ได้ว่ะ ก็สี่เวลานี่มันก็ 7,200 แล้วอะเนาะ น้ำมันแหมปวกอะ ประมาณ 6-7,000 ปวกอะ น้ำมันนี่ เนาะ น้ำมันน่ะ แปงเหียนี้ น้ำมันบ่าเดียวอะ เฮาตี๋น้ำมันนี่สัก 7,000 เนาะ แหว่หั้นแหว่นี่ ไปแอ่วหั้นแอ่วนี่ ตึง 2 วันน่ะ นะ แล้วก็ตี๋ไปต๋ามนี่ แล้วก็ อันนี้เจียงใหม่ละปูนนี่ 15,000 เนาะ ถ้าเจียงฮายนี่ 16,000 ก็คนในรถก็คน 1,500 เต้านั้นลอ หลายทัวร์ บางตี้ไปเป๋น 3,000 บางคนเปิ้นก็ออกได้ เปิ้นไปภาคใต้กั๋น เปิ้นเอาคน 3,000 คน 6,000 เปิ้นก็ออกได้ แต่ว่าเปิ้นไปนอนโรงแรมกั๋น อันนี้ของเฮานี่เฮานอนวัด บ่ได้นอนโรงแรม ถ้าใผจะไปนอนโรงแรมก็หื้อติดต่อคนเดียว จะไปหื้ออาตมาติดต่อ เพราะบ่ใจ้หน้าตี้ของอาตมา ไปติดต่อโรงแรมหื้อโยมนอนเนี่ย มันไปถูกตี้ไหน อาตมาบ่ถูก ไปติดต่อวัดนี่ได้ก่ะ อาตมาติดต่อโรงแรมหื้อโยมนอนนี่บ่เอาเน่อ จะนอนอย่างใดไปติดต่อเอง เอาสะดวกโยมว่า เฮานี่มีหน้าตี้จัดแจ๋งเรื่องไปตานอย่างเดียว ไปตานกับอาหารก๋านกิ๋น วัดตี้เฮาจะไปตานก็ปอแล้ว เรื่องไปนอนนี่ จวดเฮาจะเอาสบายส่วนตั๋วเฮาลูก เฮาจะเอาความสบายส่วนตั๋ว เฮาก็ต้องไปเซาะเอาก่ะ เนี่ยอย่างอาจ๋ารย์บรรยงบ่บริก๋ารหื้อ โอ้ เหมา จับก็จับ บ่จับก็มาเข้าหัวนี่เนาะ เพราะนั้นเซาะเอาคนเดียว จับใจ๋แฮ้ง บ่จับใจ๋กา จับใจ๋หมอยาพยาธิบ่สู้ แล้วส่วนตี้เฮาจะเอาทำบุญกับอาหารนี่ ก็บวกเพิ่มเข้าไปคนละ 200 บาท ก็ 2 วันเนาะ เออ วันละ 100 นะ ตี้เฮาจะทำกั๋นน่ะ 200 นี่เอาไปหยัง ก็ก้ารถครูบาอาจ๋ารย์ก็มีในเนี่ยนะ เพราะอาตมาจะต้องเหมารถฟรีนะ เฮาตี๋เสี้ยงไปละ ตี๋ไปละ 15,000 นี่เฮาต้องจ่าย เพราะว่าเอาครูบาอาจ๋ารย์ไป 10 ต๋น ได้รถคันนึ่ง ก็ต้องเอาเปิ้นไป เออ เพราะว่าครูบาอาจ๋ารย์เฮาก็ต้องอำนวยความสะดวกหื้อเปิ้น นิมนต์เปิ้นไปตวย 10 ต๋นนี่ หลายๆ ต๋นนะ แล้วก็บางต๋นเปิ้นก็จะไปตวยศรัทธาเปิ้นก็มี ศรัทธาไปนั่ง เอาไปนั่งตวยศรัทธานั่นก็ได้ แต่ว่าคณะของครูบาอาจ๋ารย์นี่ จ๋ำเป๋นต้องเหมารถหื้อเปิ้นนึ่งคัน ก็เอาปัจจัยส่วนเนี้ยมาจ่าย มาจ่ายในรถคันนี่นะ แล้วก็ก้าภัตตาหารเลี้ยงดูครูบาอาจ๋ารย์แถมเนาะ เออ อย่างญาติโยมลำพังศรัทธานี่ง่ายก่ะ จอดรถก็ไปกิ๋นเลยอะ ครูบาอาจ๋ารย์นี่มันก็จะยากอยู่ เพราะว่าเฮาไปก็ต้องไป ฉันเพลนึ่งละ นึ่งมื้อละ เฮาออกตี๋ 3 ตี๋ 4 ก็ต้อง เมื่อเจ๊านั้นก็นึ่งมื้อแล้วนะ มื้อเพลแหมนึ่งมื้อนี่นะ ถ้าญาติโยมจะเลี้ยงข้าวเมื่อเจ๊า เฮาก็เกียมไปเหีย ถ้าญาติโยมมีเจตนาจะเลี้ยงภัตตาหารเจ๊า ครูบาอาจ๋ารย์ ก็ประหยัดไป แต่เพลนี่ได้เลี้ยงแน่นอน ไปเพลตัดไหนบ่ฮั้ว แต่มันไปค่ำอีสานปู๊นนี่ค่ำแน่นอน เพราะว่าเฮาจะแอ่วไปเรื่อยๆ นะ บ่ใจ้ไปฟั่งไปหีบนะ โอ้ เฮาไปแอ่วไปเรื่อยๆ ไปเย็นๆ บ่จะไปฟั่งไปหีบ เอาลุบๆ ลาบๆ นี่บ่เอา อาตมาจะกำชับเรื่องความปลอดภัยหื้อตี้สุด รถคันไหนเวยขี่เหี้ยวๆ นี่จะ เอาละ จะเตือนกั๋นพ่อง บ่ได้ ไปจะขี่รถแข่ง ไปทัวร์บุญ จะไปหื้อมันเกิดเหตุอะหยังเกิดขึ้นมา นะ อันนี้กำชับ ฉะนั้นก็เลยตั้งกลุ่มคนขับรถ กลุ่มโชเฟอร์ เพราะว่าจะได้บอกกฎบอกระเบียบอะหยังเขาต่างๆ บางอย่างเอามาแจ้งวิทยุเหียหมด คนตี้เปิ้นบ่ไป เปิ้นก็จะรำคาญหัว ก็บางอย่างก็เอาข้อความนั้นไปลงกลุ่มคนขับ คนขับจะต้องรับทราบ คนขับจะต้องฮู้ เนี่ย แจ้งเป๋นอย่างเป๋นอย่าง สถานตี้จอดตี้ไหน เข้าปั๊มตั๊ดใด บางทีไปบอกหื้อผู้โดยสารนี่ บางทีก็ฮู้ก็ฮู้วันเดียวอะ วันพูกก็ลืมอะ อย่างอาตมาอู้อะ วันพูกคนเฒ่าคนแก่ญาติโยมบางคนก็ลืมอะนี่ บางทีก็ใจ๊โชเฟอร์โทรมาหาอาตมา ไปถามอาจ๋ารย์ปู๊นเต๊อะ เนี่ย ตึงอี้กู้เตื้อ ก็เลยว่าแก้ปัญหา ก็เอาตั้งกลุ่มคนขับรถ ฉะนั้น ก่อนวันตี้ 1 นี่นะ หื้อญาติโยมผู้นำ ใผเป๋นผู้นำ ก็บอกหื้อโชเฟอร์ ใผขับรถของเฮาไป หื้อมาเข้ากลุ่มคนขับรถเหียเน่อ หื้อมาไลน์เบอร์อาตมาเนี่ย เบอร์เนี่ย 0998366322 ถ้าวันตี้ 1 แล้วใผบ่เข้าแล้วก็แสดงว่าบกพร่องอะ คนขับรถก็บกพร่อง คนนำก็บกพร่อง บ่บอกบ่กล่าวบ่อู้หยัง จะไปอู้วันเดียว อู้หลายๆ วัน บอกหื้อเขา บางทีคนขับเขาบ่ใจ้ฟังวิทยุเหมือนเฮา เขาไปขับรถฮับจ้างตี้อื่น เขาบ่ได้ฟังเหมือนเฮาเนาะ เฮาก็ต้องบอกหื้อเขา เข้ากลุ่มหรือยัง อาจ๋ารย์เปิ้นย้ำแล้วนะ ได้หลายวันแล้วเน่อ จะสิ้นเดือนแล้วนะ เข้ากลุ่มหรือยัง เดี๋ยวมาถามกลุ่มอะหยังนี่แหมเมาะ กลุ่มคนขับรถ เปิ้นจะแจ้งรายละเอียดตี้หั้น บ่าเดี่ยวนี้มีอยู่ในนี่ 51 คน ในกลุ่มนะ ในกลุ่มคนขับนี่ 51 คนนี่บ่ใจ้คนขับหมดเก่า ตั้งแต่วันตี้ 1 ไปจะกรอง ถ้าบ่ใจ้คนขับ ก็จะต้องเป๋นผู้นำบุญกั๋นละหนึ่งคนตี้ไปอยู่ในกลุ่มนี่ ก็มาอั้นจะส่งอะหยังวุ่นวะวุ่นวายไปหมด เจ๊าแจ้งมาก็ส่งแมงตุ๊กตา มาตอนมาก็ส่งดอก มันวุ่นหัว ตั้งวันตี้ 1 ไปนี่จะมีกฎละ ห้ามส่งอะหยังสักอย่าง ยกเว้นเรื่องงานตานเตียน ก็มาอั้นยาวเหยียดอะ คนนั้นส่งมาอั้น คนนั้นส่งมาอั้น โอ้ ยังเป๋นหยังบ่ฮู้ รายละเอียดแต๊ๆ นี่ มันสาระแต๊ๆ บ่มีนะ อันนี้ก็ก้อยอู้จ๋ากั๋นไป ช่วงแรกเอาไว้ตี้อี้ก่อนเนาะ กำเดียวก้อยปิ๊กมานะ ศรัทธาญาติโยมตังหลาย อู้ไปก็ตึงมีเรื่องราวหื้อได้อู้นักอยู่ พักฉันน้ำก่อน ฟั่งหนีไปไหนเตื้อเน่อ เดี๋ยวปิ๊กมาปะกั๋น เจริญพร โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่าง สูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างพัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอบย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใดได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวายหมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวายหมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็น เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลาย ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายไป ดื่มน้ำฉันน้ำก็ทำหื้อจุ่มคอ มีเสียงมีก๋ำลัง ตี้จะได้มาอู้มาจ๋ากั๋นต่อไป เข้าสู่ชั่วโมงตี้สอง 16 นาฬิกา 9 นาที 4 โมงกับ 9 นาที เวลาเฮาพักนี่มันโวยแต๊นะ ขนาดว่าเอาเพลงธรรมะใส่ตึงสามเพลง เพลงไหน 3 นาทีป๋าย 3 นาทีป๋าย เพลงไหน 3 นาทีป๋ายก็เกือบ 10 นาทีอะเนาะ ก็ยังมาโวยเหียนี่ กำเดียวบ่ดาย เดินไปทำธุระ ธุระเข้าห้องน้ำ เอาน้ำอุ่นมาใส่แก้วผสมน้ำเย็นเหียหน้อย ก็เอามานั่งดื่มนั่งฉันนั่งสักกำ โห หมดเวลาไปแล้ว ก๋านพักของเฮา จะได้เข้ารายก๋านแถมชั่วโมง ผ่านไป 1 ชั่วโมง ญาติโยมก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ ในวันปุ๊ดกับวันศุกร์ เวลาบ่าย 3 โมง เถิงเวลา 5 โมงแลง ชั่วโมงตี้สองนี่จะอู้เถิงเรื่องความอดทน ทนได้บ่โขดตอบ ใผโขดเฮา เฮาก็บ่ต้องไปโขดตอบ นี่นะ เรื่องความอดทน ศรัทธาญาติโยมตังหลาย เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปนะ ยกขึ้นมาอู้หื้อศรัทธาญาติโยม ว่าด้วยวิธีอดกลั้น อดทน ต่อคำหยาบ ต่อคำติฉินนินทา ต่อกำกล่าวร้ายว่าร้ายของผู้อื่น เปื้อเป๋นเครื่องเตือนสติ ญาติโยมต้านตังหลาย อันนี้มีเรื่องเล่าในต้นพระสูตรละ ในสมัยพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน อันเป๋นวัดตี้นายอนาถปิณฑิกเศรษฐีได้สร้างหื้อในกรุงสาวัตถี ต๋อนนั้นพระพุทธเจ้าพร้อมกับพระสงฆ์สาวก ได้ฮับก๋านสักการะปู๋จา ได้ฮับความเคารพจากคนตังหลาย ก็มีความสมบูรณ์ด้วยหลายๆ อย่าง สมควรแก่สมณะบริโภค หมู่เดรัจฉีก็พร้อมกับบริวาร ได้ฮับสิ่งตี้ตรงกั๋นข้าม ก็คือว่า จาวบ้านจาวเมืองปากั๋นมาศรัทธา มาปากั๋นมานิยมเคารพนับถือพระพุทธเจ้า หมู่เดรัจฉีก็ลาภสักการะก็ลดหายไป บ่ได้ฮับความเคารพนับถือ บ่ได้ฮับก๋านปู๋จา เสื่อมจากลาภยศตังหลาย หมู่เดรัจฉีหมู่นั้นก็เกิดความอิจฉาริษยา อดบ่ได้ อยู่บ่ได้ ทนบ่ได้ต่อความดีของพระพุทธศาสนา หมู่เดรัจฉีก็พยายามหาอุบาย เปื้อจะทำลายพระพุทธศาสนาหื้อเสื่อม ก๋านจะทำลายพระพุทธศาสนานั้น ก็จะต้องทำลายพระพุทธเจ้า ป้ำเก๊ามันเลย เดรัจฉีกึ๊ดอย่างอี้ จะทำลายพระพุทธศาสนาก็ต้องเอาศาสดาเลย จะเล่นงานพระพุทธศาสนาก็ต้องเล่นงานศาสดานี่ก่อนเลยนะ ในตี้สุดหมู่เดรัจฉีก็เข้าไปหานางสุนทรีปริพาชก ซึ่งนางสุนทรีนี่เป๋นนักบวชนอกพระพุทธศาสนา หมู่เดรัจฉีนี่ก็เล่าเรื่องต่างๆ หื้อนางสุนทรีฟังว่า เอ๊ะ บ่าเดี่ยวนี้พวกตนเสื่อมจากลาภตังหลาย สักการะตังหลายหดหายไป คนบ่เอาเครื่องสักการะมาปู๋จา บ่ได้กิ๋นได้อยู่ดี ขอหื้อนางสุนทรีเนี่ยหื้อความร่วมมือ หาอุบายอย่างใดก็ได้ ทำหื้อเกิดความเสื่อมเสียแก่พระพุทธศาสนา นางสุนทรีมีความนับถือหมู่เดรัจฉี เมื่อได้ฮับกำแนะนำแล้วก็ไปตี้วัดพระเชตวันตึงวันตึงวันตึงวันน่ะ โดยส่วนใหญ่แล้วก็จะไปเมื่อแลง ทำทีทำท่าเหมือนว่าไปนอนตี้วัด แล้วก็ออกมาเมื่อเจ๊า คนตังหลายก่ำลังเข้าวัด นางสุนทรีก็ออกวัดมา เอกอะ คนตังหลายเปิ้นฟังเตสน์ฟังธรรมเมื่อค่ำแล้ว เปิ้นปิ๊กไปบ้าน นางสุนทรีก็เข้ามาวัด เอกอะ มันสวนกั๋นเนาะ เปื้อหื้อคนตังหลายได้หัน เมื่อเป๋นอย่างอี้เมินเข้าเมินเข้า หมู่เดรัจฉีก็ใจ๊วิธีก๋านอย่างรุนแรงเลย ไปจ้างนักฆ่า เอาเหล้าไปจ้างหมู่นักฆ่า หมู่โจ๋ร ฆ่านางสุนทรีอะ แล้วก็เอาศพไปหมกไว้ตี้ใก้กุฏิพระพุทธเจ้าหั้นเลยนะ เอาศพของนางสุนทรีนี่ เมื่อเสร็จเรียบร้อยก็แก่งไปโพธนาไปอู้กั๋นว่า นางสุนทรีหายไปไหนเหีย ก็หันเข้าวัดตึงวันตึงวันน่ะ เจ๊าออกวัด ค่ำมาเข้าวัด เนี่ย ก็หันอยู่กับวัด แล้วไปไหน หายไปไหนอะ ก็หมู่เดรัจฉีก็เอาความนี่ไปกราบทูลพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลก็สั่งหื้อทหารตังหลายค้นหาทั่วทุกหนทุกแห่ง ค้นไปค้นมาในตี้สุด ก็ไปปะศพนางสุนทรีต๋ายใก้กุฏิพระพุทธเจ้า หมู่เดรัจฉีตังหลายได้ทีได้ท่าก็ปากั๋นเอาศพนางสุนทรีเนี่ย แป๋งเตียงแป๋งแย่ง หาม หามไป ไปต๋ามถนนน้อยใหญ่ หามบ่าหามบ่ดาย ป่าวประกาศไปตวยว่า โอ้ บ่าเดี่ยวนี้สมณะสักยบุตร สมณะโคดม ได้ทำกรรมบ่ดี บ่มีความเป๋นสมณะแล้ว ความเป๋นสมณะ ความเป๋นผู้ประเสริฐหมดแล้ว บ่มีแล้วนะ สมณะโคดมได้ฮ่วมกับพระสงฆ์ตังหลาย ฆ่าคน ฆ่าบ่าฆ่าบ่ดาย ปกปิดความชั่ว เอาศพไปฝังไว้ข้างกุฏิ อู้อย่างอี้ล่ะ ตั้งแต่นั้นมา หมู่จาวบ้านตังหลาย เมื่อหันใส่พระสงฆ์ไปบิณฑบาต ปากั๋นจี้หน้าด่าว่า เสียดสีหยาบคาย ความศรัทธาก็ลดลง ภิกษุตังหลายอดฟังบ่ได้ ก็นำเรื่องนี้ไปกราบทูลพระพุทธเจ้า พระพุทธเจ้าพระองค์ก็ตรัสว่า จ้างเขาเต๊อะ จ้างเขาเต๊อะ กำด่ากำว่าหมู่นั้น จักมีได้เพียง 7 วัน ถ้าครบ 7 วัน เสียงด่าเสียงว่านั้นจะสงบไปเอง จ้างเขาเต๊อะ จ้างเขาเต๊อะ นี่ ถ้าพวกเธอตังหลายได้ยินกำด่ากำว่าเสียดสีนั้นแล้ว ขอหื้อพวกเธออย่าได้เกลียดได้โกรธเขาตอบไป ขอหื้อท่องคาถา ภิกษุเหล่านั้นก็เฮียนคาถา เฮียนคาถาตี้พระพุทธเจ้าบอก เมื่อเฮียนคาถาจ๋ำได้แล้ว ได้ยินจาวบ้านจาวจองมา ก็เสกคาถานี้ไป คาถานี้มีว่าใย ท่องไว้ว่า อาภูตะวาทีนิระยังอุเปติ โยวาปิกัตวานะกะโรมีติจาหะ อุโภปิเตปิจจะสมาภวันติ นะหิตกัมมามนุชชาปรัตถะ แปลว่าหยัง แปลว่า คนตี้อู้ปดอู้บ่จริง ตกนรก ผู้ใดทำชั่วแล้วมาอู้ว่าบ่ได้ทำ ผู้นั้นตกนรก คนเหล่านั้นตึงสองจ๋ำพวก เถิงเป๋นมนุษย์ก็ทำกรรมอันเลวทราม เมื่อละจากโลกไปแล้ว ย่อมเหมือนๆ กั๋นในโลกหน้า เมื่อภิกษุเฮียนกำนี้ เฮียนคาถา ก็ได้อู้เสกคาถานี้ ได้ยินกำด่ากำว่าก็ท่องคาถานี้ไว้ในใจ๋ ภายใน 7 วัน เรื่องนั้นก็สงบไป คือคนตังหลายมีความตี้เข้าใจ๋ผิดก็มาเข้าใจ๋ถูก หันว่าหมู่เดรัจฉีนี่เป๋นฝ่ายผิด หมู่พระพุทธเจ้าสักยบุตร สมณโคดมเป๋นฝ่ายถูก ภิกษุตังหลายก็เลยเอาความนี้ไปกราบทูลพระพุทธเจ้า เมื่อพระพุทธเจ้าทรงทราบเรื่องนี้ ก็เลยเปล่งอุทานขึ้นมาแถม บอกว่า คนตังหลาย ผู้บ่สำรวมวาจา ย่อมทิ่มแทงจ้วงจาบด้วยวาจา เหมือนข้าศึกยิงพญาจ๊างตั๋วเข้าสงครามด้วยลูกศรฉันนั้น ผู้หันภัยในวัฏสงสาร ได้ยินกำตี้คนอื่นกล่าวว่าหยาบคายแล้ว อย่าเป๋นผู้มีจิตประทุษร้าย พึงอดกลั้นไว้เถิด พุทธเจ้าพระองค์ได้ตรัสเป๋นพุทธอุทาน ได้สอนพุทธศาสนิกชนหื้ออดทนต่อกำตี้คนอื่นมากล่าวมาว่าร้ายติเตียน ดังกำตี้คนตังหลายยกขึ้นโพธนาว่าร้ายพระสงฆ์ แต่พระสงฆ์เหล่านั้นอดทนไว้บ่โต้ตอบ แน่ ญาติโยมตังหลาย คนเฮานี่เกิดมาเนี่ย ก็มีต๋าเนาะ หื้อหัน คนเฮานี่เกิดมามีหู หื้อเฮาได้ยิน มีฮูดัง จมูกได้กลิ่น มีลิ้นได้รส มีก๋ายได้สัมผัส มีใจ๋หื้อได้กึ๊ดได้พิจารณา จะไปเก็บเอาไว้ตี้ไหนก็บ่ได้เนาะ เมื่อไปตี้ไหน ต๋าหูก็เป๋นต้นก็ไปติดตวยนะ นะ ศรัทธาญาติโยม ต๋าก็ต้องได้หัน หันหยัง หันฮูป หูก็ต้องได้ยินเสียง นะ เมื่อได้หันฮูปได้ฟังเสียง อาก๋านมันก็มีสองอย่าง คือชอบใจ๋กับบ่ชอบใจ๋ เสียงดีบ่ต้องอดทน แต่เสียงบ่ดีเนี่ยเฮาต้องอดทน เสียงดี พระพุทธเจ้าเปิ้นก็สอนหื้อพิจารณา เสียงบ่ดี เปิ้นก็หื้อพิจารณา นะ คนเฮาโดยส่วนนักนี่ ใจ๊ปากนักกว่าอย่างอื่นนะ ชนิดตี้ว่าปากอยู่บ่เป๋นสุขอะ บ่ได้นี่บ่ใจ้ว่าไปปากใส่กั๋นนะ มันพิมพ์ด่ากั๋นนะ มันมีเรื่องราวฟ้องร้องกั๋นนักอะ ข้อหาหมิ่นประมาท เนี่ย ฟ้องร้องกั๋นไป เนี่ย เมื่อปากบ่เป๋นสุข จะหื้อใจ๋เป๋นสุขได้อย่างใด ปากอยู่บ่เป๋นสุขอะ ถ้าไปใจ๊ในตางชั่วก็เหมือนหอก เหมือนดาบ เหมือนมีด เหมือนมุย เนาะ ไปทิ่มแทง ฉะนั้นในตี้บางแห่งเปิ้นก็เลยใจ๊กำว่า มุขสติ มุขสติ ก็คือหอกคือปาก ปากคือหอก มุขสติ มุขะคือปาก สติคือหอก หอกก็คือปาก ปากนี่เหมือนหอกเหมือนดาบ ในตี้มาบางแห่งเปิ้นก็อู้ไว้เหมือนกั๋นว่า คนเฮานี่มีมีดมีหอกอยู่ตี้ปากนี่นะ คนเล่ม คนเล่ม ธรรมดาว่ามีดว่าหอกใจ๊ได้สองอย่าง ใจ๊หื้อเกิดประโยชน์ก็ได้ คือเอาไปเผี้ยว ไปถาง ไปตัด ไปผ่า อี้นะ อันนี้มันเป๋นประโยชน์ เนี่ย เอาเผี้ยว เอาถาง เอาไปใจ๊ตี้มันเป๋นประโยชน์ เอาไปใจ๊ตางผิด ก็คือไปสับไปฟันเปิ้น เอาไปทิ่มแทงเปิ้น อย่างนี้ ใจ๊ดีก็มีประโยชน์ ใจ๊บ่ดีก็บ่มีประโยชน์ หื้อโต้ษกับคนใจ๊เนี่ย ฉันใดก็ฉันนั้นนะ ญาติโยมต้านตังหลาย ในพุทธภาษิตโดยตรง บ่ได้สอนผู้อู้นะ สอนเฉพาะผู้ฟังนะ หรือว่าฟังแล้วก็หื้ออดทนไว้เนาะ ท่านผู้ฟังญาติโยม โดยส่วนใหญ่ ถ้าเฮาตังหลายเป๋นนักศีลนักบุญ เป๋นนักปฏิบัติเนี่ย เฮาจะต้องอดทนนะ บางทีก็อดทนบ่ค่อยได้นะ เพราะเข้าใจ๋ว่าถ้าอดทน ก็นึกว่ากั๋ว นึกว่ายอมแป๊ ยอมก๊าน สู้บ่ได้ หรือว่านิ่ง ถ้านิ่งก็จะกึ๊ดว่าบ่มีปฏิภาณตี้จะไปตอบโต้เขา อย่างหมู่เนี้ยเป๋นตั๋วอย่าง นิ่งบ่ได้นะ บางทีกำเข้าหูก็ฟู่ออกปากอะ มันจะยากใจ๋เมื่อลูนนะ ฉะนั้น ได้ยินได้ฟังใผมาติเตียนว่าร้ายอะหยัง เพียงกำเดียว ถ้าตอบกำเดียว บางคนก็ฮู้สึกว่าปอใจ๋อะ สมใจ๋อะ สะใจ๋อะ บางทีมันบ่กำเดียวหรอก มันรัวออกไปเป๋นชุดเลย ตอบไปสองกำ สามกำ ชนิดตี้ว่ามาหนึ่งไปห้า มาห้าไป 10 หมู่นี้นะ จ๋นเถิงตี้ว่าเกิดวิวาทะ กำว่าวิวาทะ กำว่าวิวาทะ วิวาทะก็คือวิวาท วิวาทกั๋น เกิดก๋านเถียงกั๋น เมื่อตั๋วเองเถียงบ่แป๊ ก็ต้องไปเซาะแนวร่วม เซาะเจ้าหมู่มาจ้วยเถียง โดยเอาเหตุผลก้าของตั๋วเอง เอาละ มันได้ก้าตั๋วเก่าละกำนี้ กำนี้ก็จะมีคนอื่นมา คนเฮานี่มันจะไปอู้ความบ่ดีตั๋วเก่าหื้อคนอื่นฟังนี่ ในเมื่อมันต้องก๋านสร้างศัตรู๋ ต้องก๋านคู่ต่อสู้ มันก็ต้องอู้ความดีของตั๋วเอง เสร็จเรียบร้อยก็หาเจ้าหมู่ เอาละ มาจ้วยกั๋นเถียง บางครั้งบางคราวมันบ่มีอะหยังเลย ญาติโยม เรื่องน้อยเดียวอะ มีหยังสักอย่าง บ่ากองมีเรื่องเกิดขึ้นแล้ว ต่างคนต่างเถียงกั๋น เถียงกั๋นไป เถียงกั๋นมา บางคนเถียงจ๋นต๋าปูดต๋าแมน บางคนจ๋นตี๋นสั่น มือสั่น ปากสั่น หน้าแดง นะ ต๋าแดง เหื่อเต๋มตั๋วก็มี บางคนเถียงเป๋นลมไปก็มี ถูกได้ฮ้องรถพยาบาลมา เอาพัดลมมาเป่า เอามาปัดมาวีกั๋นนี่นะ อันเนี้ย อำนาจของความโขด เกิดขึ้นเพราะขาดความอดทน อาก๋านตี้อดทนบ่ได้ ตึงบ่ยอมลูกอี้นะ ญาติโยมตังหลาย อันนี้มีก้าเสียกับเสีย ในสมัยพระพุทธเจ้าก็มีพระธรรมธรกับวินัยธร เถียงกั๋นเรื่องเดียว คว่ำน้ำกับบ่คว่ำน้ำ อ่ะ พระพุทธเจ้าถูกได้หนีเข้าไปในป่าปู้นเนาะ หนีเข้าป่า เอ้า เมื่อเถียงกั๋นนักดีกา ว่าหยังบ่ฟังอ่ะ เฮาตถาคตก็หนีอ่ะ พระองค์ก็เข้าป่าไป เลยมีพระพุทธรูปตี้นั่ง แล้วก็มีลิงกับจ๊างมา เอาน้ำเผิ้ง เอาน้ำมาเนี่ย ปางวันปุธอะ ป่าเลไลย ปางป่าเลไลยนั่นคือว่า พุทธเจ้าเปิ้นหนีความวุ่นวาย พระสงฆ์แตกแยกกั๋น เถียงกั๋นเรื่องเดียว ต๋นนึ่งเข้าไปห้องน้ำก่อนแล้ว พระธรรมธรเป๋นพระนักเทศน์ เข้าไปห้องน้ำ ต๋ามปกตินี่ เวลาออกห้องน้ำเปิ้นต้องคว่ำขันเหียก่อน เนี่ยหยังต้องคว่ำขัน ก็บ่หื้อมีมดมีแมงตกใส่ในขัน ถ้ามดแมงต๋ายก็จะเป๋นบาปเป๋นกรรมอีกอะ ทีนี้พระรูปแรกนั้นก็ลืม ออกห้องน้ำมา แหมต๋นนี่เปิ้นเคร่งวินัยอะ ต๋นนี่เข้ามาเคร่งวินัย ต๋นตี้เคร่งวินัยเข้าไปก็ไปหันใส่ โอ้ ตุ๊เจ้าต๋นนี้เตศน์ดีบ่ดาย จ้างก็เตศน์ก็สอน ปฏิบัติบ่ได้ แตนตี้จะเอาไว้ในใจ๋ บ่เอาไว้ในใจ๋อะ หรือบ่อั้นตั๋วเองอะคว่ำเหียก่ะ มันก็มีปัญหา แต่ว่าออกมาก็ไปอู้ พระต๋นนี้ จ้างก็เตศน์ก็สอน จ้างก็บอก สอนก็เปิ้น บ่สอนตั๋วเก่า เข้าห้องน้ำแล้วบ่คว่ำขัน มันเอาละ บางทีก็ไปเข้าหูลูกศิษย์ลูกหา จากคนก็เป๋นสองคนสามคน ลูกศิษย์ตังหลายก็เอาไปเยาะเย้ยกั๋น โอ้ อาจ๋ารย์ของต้านน่ะ สอนเปิ้นบ่ได้ ไปเข้าห้องน้ำแล้วบ่คว่ำขัน เอาละ ลูกศิษย์ก็ปากั๋น เถียงกั๋นนะ เถียงไปเถียงมาก็ลามไปเถิงญาติโยมเมาะ ญาติโยมก็แบ่งกั๋นเป๋นสองฝ่าย พระพุทธเจ้าก็ห้ามปรามแล้ว ทุติยัมปิแล้ว จ๋นเถิงขั้นตี้ห้ามบ่ได้ เอา ห้ามบ่ได้ก็บ่ห้ามอะ อยากจะอยู่กั๋นอย่างอั้นกา เฮาตถาคตบ่อยู่ตวย บ่ร่วมตวยแล้ว ขัดแย้งกั๋นนักล้ำ พระองค์ก็หนีเข้าป่าไปเหีย บ่กองพระองค์หนีเข้าป่า คนตังหลายก็ลงโต้ษพระสงฆ์ตี้ขัดแย้งกั๋นน่ะ บ่ใส่บาตรหื้อกะ กั้นละบ่ กำนี้ กั้นแล้ว คนก็ลงโต้ษกะ เนี่ย หาเรื่องกั๋นดีนัก บ่ใส่บาตรหื้อ ปากั๋นเดือดร้อนน่ะ เนี่ย บางเรื่องมันน้อยเดียว ศรัทธาญาติโยมต้านตังหลาย อันนี้บางคนนี่มันอยากมีเรื่อง เปิ้นว่าคนหัวร้อน คนหัวร้อน หัวร้อนนี่อยากมีเรื่องนะ เป๋นได้บ่เดี๋ยวนี้ ไปนั่งคอตกอยู่ในคุกปู้น คนตึงหมู่บ้านไปเดือดร้อนกับคนคนเดียว ข่าวออกมานายนั่นเป๋นนักเลง เดี๋ยวตำรวจติ้วไปปู้นละ ไปเดือดร้อนในหมู่บ้านเปิ้นหั้นน่ะ กะเดียวก็หาเรื่องนั้นเรื่องนี้ เป๋นนักเลงเสียงดัง ใผว่าหยังบ่ฟัง เอาเข้าๆ คนในหมู่บ้านก็ก้อยหายไปกำครอบครัวสองครอบครัว โอ้ อดบ่ได้ละ นายคนนี้เป๋นอันธพาล นักข่าวก็หื้อก้าล้ำไป มันขึ้นแน่เนาะ เฮ้อ นักข่าวก็ไปสัมภาษณ์พ่อง เอาข่าวกู้ช่องเอาก้า ไปถ่ายมัน ไปหื้อความสำคัญเกินไปอะ มันขึ้นแน่ มันก็เยียะได้อะ เอาละ ต๊าละ ท้าทายละ บ่กั๋วใผแล้ว ตำรวจไปก็หาเรื่องอะ อย่างเดี๋ยวนี้ติ้วไปอยู่ในคอกปู้นละ นั่น เป๋นใดพ่อง เนี่ย ศรัทธาญาติโยมบางคนมันใค่มีเรื่องอะ บ่มีเรื่องก็ใค่มีเรื่อง บางทีมันมีหยังนัก บ่ากองมีเรื่องขึ้นมาแล้วมันจะนัก เนี่ย เพราะอำนาจตั๋วนี้ นะ ท่านผู้ฟังญาติโยม ในตางพุทธศาสนาเปิ้นก็เลยหื้ออดทน ถ้าเฮาขาดความอดทน มีความโขดเข้ามาบวกนะ เนี่ย มันเสียไปหมดอะ เสียไปหมดเลย นะ มีเรื่องเล่าเหมือนกั๋น ต๋อนสงครามโลกครั้งตี้สอง มีท่านผู้นึ่งเป๋นผู้ชำนาญในก๋านไหว้พระสวดมนต์ เมื่อมีสัญญาณอันตราย เสียงดังวี่ว่าวระเบิดจะมาแล้วลอ ฮะ สมัยสงครามนี่ เวลาระเบิดจะลงนี่ เปิ้นจะมีเสียงหวอ เตือนภัย บอกอันตราย คนนี้ก็เข้าห้องพระ ไหว้พระเหียก่อน แต่วันนึ่งนี่ บ่ได้เกียมตั๋ว ข้าศึกมาทิ้งระเบิด ความตี้ตั๋วเก่าตกใจ๋ หล่นไปลงตี้หลุมหลบภัย ต๋อนแรกก็จะว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกอะ แต่ว่าบ่ถูกบ่เถือ ตกใจ๋ตวย กั้งตวย กั๋วต๋ายตวย ระเบิดมันลงตุ้มต่ำตุ้มต่ำนะ บ่ได้ว่าครบสักกำ ว่าเพียงแต่นะโม นะโม นะโม ปิ๊กไปปิ๊กมา ว่านะโมตัสสะ ตัสสะนะโม นะโมตัสสะ ตัสสะนะโม กั้งกั้งจ๋วางจ๋วางเนาะ ปิ๊กไปปิ๊กมา บ่สามารถจะว่าต่อจ๋นจบได้ แต่ด้วยอำนาจความกั๋ว ด้วยอำนาจของนะโม เนี่ย ศรัทธาญาติโยม ก็อยู่รอดได้นะ ในเวลาตี้เฮาโขดก็เหมือนกั๋น คนโขดนี่ อะหยังดีๆ นี่มันลืมหมดนะ มันเป๋นอย่างอั้นนะ คนเฮานี่เวลาโขดมาเนี่ย อะหยังตี้เกยจ๋ำไว้ดีๆ เนี่ยมันลืมหมดนะ ต่างว่าจะนั่งกรรมฐานในเวลาโขด มันบ่ได้หรอก ต่อหื้อนั่งเป๋นชั่วโมง 2 ชั่วโมง ก็หาความสงบบ่ได้อะ นะ ฉะนั้นญาติโยมเนี่ย โอ้ ความอดทนเป๋นอุปการะแก่ก๋านปฏิบัติธรรม แต่ว่าก๋านอดทนนี่ ควรเฮียนคาถาตี้ว่ามาตวย คือว่าเมื่อได้ยินกำหยาบคาย กำว่าร้าย กำเสียดสี ติฉินนินทา เป๋นไปในตางตี้ทำหื้อเฮาบ่สบายใจ๋ ก็หื้อเฮาอดไว้ จะไปตอบโต้ บริกรรมคาถานี้ไว้ในใจ๋ เนี่ย ท่องไว้ ท่องเอาจ๋นขึ้นใจ๋ทุกเวลา ใผจะว่าดีว่าฮ้ายอย่างใดก็ต๋ามใจ๋เขา มันคงจะมีระยะเวลาของมันเพียงแค่ 7 วันเต้าอั้นนะ นะ ต่อไปหลังจากนั้นเขาก็คงจะเบื่อจะก้าย นะ เพราะเฮาเป๋นคนอดทน นะ ใผเลยจะว่าเฮา ใผเลยจะว่าเฮาผู้ตี้มีความอดทน อดทนนี่มีอยู่สามลักษณะ ภาษาพระเปิ้นฮ้องว่าขันติ ขันติ ขันติ แปลว่าความอดทน นะ อันตี้นึ่ง ตีติกขาขันติ อดทนด้วยกั้นไว้ ทนไว้ สอง ตปะขันติ อดทนจ๋นเป๋นตบะเดชะ สาม อธิวาสนขันติ อดทนยังกำตี้ผู้อื่นว่ากล่าวบ่ดี นะ หื้ออยู่เป๋นเปื้อนเป๋นมิตรกั๋น นะ คือหื้ออยู่ทับไว้ อดไว้ อย่างพระพุทธเจ้าเปิ้นทรงนิมนต์ ฮับนิมนต์โดยอาก๋านดุษฎีอะ ใจ๊กำว่า อธิวาสนะ อธิวาสนะก็คือ ทรงยังกำนิมนต์หื้อทับอยู่ ก็คือฮับอาราธนา อันตี้นึ่งนี่ตี้ว่า ตีติกขาขันติ อดกั้น อดจะใด อดกั้น อดด้วยความกั้นไว้ ข้อนี้นี่เปิ้นหื้ออาศัยสติตวย คือมีสติอยู่เสมอว่า เฮามีเครื่องฟังก็คือหู เขามีเครื่องอู้ก็คือปาก อี้ก่ะ มันของกู้กั๋นเนี่ย เฮามีหู เขามีปาก เนี่ย ถ้าเสียงบ่ดีก็ต้องอดทน มีสติบริกรรมอยู่ เมื่อได้ยินเสียงบ่ดี ก็จะไปเอาสิ่งบ่ดีของเขามาไว้ในใจ๋เฮา นะ หื้อพิจารณา นะ บ่ต้องเอามาเข้า คล้ายๆ กับว่าเฮาเอาน้ำสกปรกโสโครกมาใส่ตั๋วเก่า นะ เหมือนใจ๊น้ำมันไปดับไฟ เปิ้นก็เลยสอนหื้ออดทน อดกั้นไว้ จะโดยอุบายอย่างใดอย่างนึ่งก็ต๋าม ก็ต้องอดทนไว้ แม้จะฮู้สึกว่า โอ้ มันฮ้อนใจ๋ มันตุ๊กใจ๋ แต่จะไปหื้อมันไหลออกมาตางนอก อย่าไปหื้อมันออกมาตางสีหน้าสีต๋า จะไปเถิงขั้นออกมาเถิงปาก หรือเถิงขั้นออกมาตางส่วนร่างก๋ายอันอื่น นะ หื้อฮ้องว่ามันเก็บไว้ในใจ๋หั้นละ อย่างตี้เปิ้นว่าน่ะ ขุ่นไว้ในใสไว้นอก นะ เมื่อเฮามีสติก๋ำหนดพิจารณาอย่างอี้ มันเป๋นก๋านเพิ่มบารมีของเฮาเนาะ ก๋ำลังความอดทนของเฮาก็จะเพิ่มขึ้นไป เสียงบ่ดีมาเมื่อใดก็เพิ่มก๋านพิจารณาหื้อสูงขึ้น จิตของเฮาก็จะสูงขึ้น เสียงบ่ดีมันมากระทบ หื้อหันว่าอันนั้นบ่ใจ้ของเฮา คนว่ามันก็บ่เตี้ยงเหมือนกั๋นนะ คนตี้ว่าตี้อู้ก็บ่เตี้ยง ก็เป๋นตุ๊กข์ เป๋นอนัตตาเหมือนกั๋น ตั๋วเฮาเอง เฮาก็อยู่ในฐานะบ่เตี้ยง เป๋นตุ๊กข์ ตี้สุดมาก็อนัตตาเหมือนกั๋น ต่างคนต่างเต้ากั๋นนะ มันมีใผเหนือกั๋นลู ตี้สุดมาก็อนิจจัง ทุกขัง อนัตตา เกิดขึ้นตั้งอยู่ดับไปทั้งคู่ ตึงเขากับเฮาในตี้สุดก็ต้องจากกั๋นไปทั้งนั้น บ่ใจ้ว่าจะอยู่ก้ำฟ้าเนาะ จะอยู่ก้ำฟ้าได้เมื่อใดอะ นะ เฮาถูกด่าถูกว่า ก็บ่ได้เสียเงินเสียทองอะหยัง คนด่าก็บ่ได้ทำหื้อเขารวยขึ้นหรอก ฮะ ถ้าเขาด่าเฮาแล้วเขารวยกะ เฮาโดนด่าแล้วเฮาจะตุ๊กข์ลงกะ ก็ว่าเฮาจะเสี้ยงเงินเสี้ยงทอง แต่ถ้าเถิงขั้นตอบโต้ เสี้ยงแน่ เนาะ เสี้ยงแน่กะ มันเต้ากั๋นนั่นเนาะ เถิงเวลา เอเต อนิจจา เหล่านั้นไม่เที่ยง เมื่อเขาก็บ่เตี้ยง เฮาก็บ่เตี้ยง จะถือสากั๋นไปหยัง ถือสาหาความกั๋นไปหยัง พิจารณาได้อย่างอี้เนี่ย จิตเฮาสูงขึ้นนะ เนี่ย จิตเฮาจะสูงขึ้น อดทน อดกลั้น อันนี้เปิ้นฮ้องระดับตีติกขขันติ นะ แต แต่อดทนไว้ด้วยก๋านอดกลั้น เพราะถ้าเผลอสติแล้ว ก็จะล่วงเกินชนิดตี้ว่าเสียขันติไปเลย ต้องพยายาม ขั้นแรกได้แล้วบ่ ก็ขยับขั้นตี้สอง ขยับขึ้นมา ขยับขึ้นมา ขั้นตี้สองเปิ้นฮ้องว่าตะปะขันติ ตะปะขันติได้แก่ อดทนจ๋นเป๋นตบะเดชะ อย่างพระพุทธเจ้าของเฮาเนี่ย เปิ้นได้อดทนขั้นเดียวน่ะ อดทนจ๋นเป๋นตบะเดชะเลยน่ะ เปื้อบารมีไปเลย ขันติปารมีไปเลย ตบะนี่แป๋ว่าเครื่องเผาความชั่วหื้อมันฮ้อน ก๋านอดทนจ๋นเป๋นตบะสำคัญนักขึ้นมา คนตี้อยู่นิ่งๆ เนี่ย เฮาบ่ใจ้ว่าเปิ้นก๊านนะ โอ้ อันนี้มันยอมก๊านแล้วเนาะ นี่บ่ใจ้เน่อ เปิ้นจะระวังวาจ๋าของเปิ้น เปิ้นบำเพ็ญ เป๋นคนมีตบะ คนตี้ชอบอู้ จู้จี้จุกจิก ขี้บ่นว่าคนนั้นว่าคนนี้ เสียดสีคนนั้นเสียดสีคนนี้ บ่ได้จื้อว่าเป๋นคนบำเพ็ญบารมี บ่ได้จื้อว่าเป๋นคนบำเพ็ญตบะเน่อ นะ ดุคนนั้นดุคนนี้เสีย ถึงแม้จะดุจะด่าจะว่าไป แต่ผู้ใต้ปกครอง ก็มักจะนึกว่า บ่เป๋นอะหยัง เนี่ย ท่านของเฮา ปากท่านเสียแต่ใจ๋ดี บ่ถ้ากั๋ว เนี่ย ถ้าเป๋นผู้ใหญ่ มีผู้ใต้บังคับบัญชานัก ผู้อยู่ใต้ปกครอง ก็มักจะหันว่าบ่เป๋นหยัง นายของเฮา ก็คือพระต๋นนึ่ง พระองค์นึ่ง ปากร้ายใจ๋ดี ปากท่านก็ว่าอย่างอั้นไป แต่ใจ๋ดี ท่านบ่ทำอะหยังใผ ฝ่ายคนตี้มีความระวังเคร่งขรึม บ่จู้จี้จุกจิกอะหยังกับใผนี่กา ก็จะมีคนเก๋งกั๋วเก๋งขาม มีก๋านบำเพ็ญตบะในตั๋ว ข้อความตี้ว่ามานี้ ฉันใดก็ฉันนั้น ตปะขันติ คือความอดทนจนเป๋นตบะ นะ ผู้ใดอดทนด้วยลักษณะนี้ ผู้นั้นก็มีตบะ แต่ก็ต้องอดทนด้วยปัญญาพิจารณาตวย หื้อหันต๋ามความเป๋นจริง อย่างมีเรื่องอะหยังมาปรากฏ โดยเฉพาะเรื่องตี้มันระคายหูระเคืองหู นะ มันออกจากคนอื่น ก็หื้อใจ๊ปัญญาพิจารณาหื้อหันต๋ามความเป๋นจริง เมื่อหันต๋ามความเป๋นจริงแล้ว ก๋านถือเขาถือเฮามันก็บ่มีอะ นะ มันก็ขันติ เนาะ ขันติตบะแผดเผาความชั่วหื้อมันแห้งเหือดหายไป เมื่อมันแห้งมันก็เผาง่าย เผาหื้อมันเหือดแห้งไปเลย นะ กำว่าตบะนี่ เพียรเปื้อจะย่างกิเลสเนาะ อย่างเฮาย่างจิ๊นนี่กะ ใผจะว่ามาอย่างใด ใจ๋ก็ดีอยู่เสมอ บ่เดือดร้อน เพราะมีปัญญากำกับ มีสติกำกับ เขาจะด่าว่าฮ้ายเสียดสีโดยใดๆ ก็พิจารณาหื้อต๋ามความเป๋นจริง กิเลสเครื่องรับรองเฮา เป๋นต้นว่าความโขด ความแข็งดี ความตี้ฮู้สึกว่าอยากจะเอาชนะ มันก็ลดไป เสี้ยงไป เหือดแห้งไป เมื่อกิเลสเครื่องฮับมันเหือดแห้งไป ใจ๋มันก็นิ่ง เมื่อใจ๋มันนิ่งมันก็เฉย บ่โต้ตอบ อันเนี้ยฮ้องว่าตปะขันติ แปลว่าอดทนจ๋นเป๋นตบะ หรือฮ้องว่าตบะเดชะ ใผอดทนได้อย่างนี้ ขันติตั๋วเนี้ยจัดว่าเป๋นพระเดช คือเป๋นพระเดชสำหรับตี้จะหื้อกิเลสมันกั๋ว แต่เถิงอย่างใดก็ต้องระวังอยู่นะ ฉะนั้นต้องอาศัยขันติแถมชนิดนึ่ง อันตี้สามก็คือ อธิวาสนขันติ ยกใจ๋ขึ้นมาแถมหน้อย สูงสุดเลยนี่นะ สูงสุดเลย ตี้ว่าอธิวาสนขันตินี่ อดทนจ๋นยังเรื่องฮ้าย หื้ออยู่ตวยกั๋นได้อะ อ้อ อดทนเถิงขนาดเนี้ย เนาะ อดทนจ๋นเรื่องฮ้ายก๋ายเป๋นเรื่องดี หันว่าบ่มีส่วนฮ้าย อะหยังมาก็ฮับได้หมด ยอมฮับด้วยหน้าชื่นต๋าบาน เขาติเตียน เขาด่า เขาว่าหยาบคายก็ยอมฮับฟัง ยิ่งอยากได้ยินได้ฟังด้วยซ้ำ มา ว่ามาแถม เปื้อจะต้องก๋านหื้อเขาได้ขุดคุ้ยของเฮาว่าเฮามีจุดเสียอะหยังพ่อง เพราะว่าความผิดของตั๋วเองบางทีเฮาผ่อบ่หัน ต้องมีผู้จ้วย ต้องมีคนคอยจ้วยเหลือ ต้องมีคนคอยค้นคว้า คุ้ยเขี่ย เฮาควรจะขอบใจ๋เขา เมื่อมีเสียงบ่ดี มีความตำหนิเสียดสีเข้ามา ก็ยกขึ้นพิจารณาตั๋วเก่า จะไปพิจารณาคนอื่น เหมือนลูกศรยิงด้วยศรด้วยปืน เข้าใจ๋เอาลูกศรลูกปืนออก โดยตี้บ่ต้องไปกึ๊ดว่าใผเป๋นคนยิง ลักษณะลูกศรเป๋นชนิดใด ทำมาจากอะหยัง ทิศทางมันอย่างใด ความเร็วเต้าใด บ่ได้ไปสนใจ๋ ฉะนั้นเขาว่าเฮาบ่ดี เฮาเป๋นคนชั่ว ก็ขอหื้อพิจารณาตั๋วทันทีว่าเฮาบ่ดี เฮาชั่ว อย่างตี้เขาว่าแต๊ก่อ ถ้าเฮาบ่ดี เฮาบ่ชั่ว ถ้าเฮาดี เฮาบ่ชั่ว เฮาก็บ่ต้องไปโขดเขา นะ ถ้าเฮาอย่างเขาว่า เฮาจะไปเข้าข้างตั๋วเก่า ก็เอากำนั้นมาเป๋นครูสอนใจ๋ แก้ไขความผิดพลาดหื้อหายไป เป๋นอันได้กำด่าว่าเป๋นครู ถ้าพิจารณาหื้อรอบคอบแล้วเนี่ย ยังบ่หันความผิด ก็กึ๊ดเหียว่า เมื่อเฮาบ่ผิดแล้ว อันนั้นเป๋นความเข้าใจ๋ผิดของเขา โต้ษกั๋นไปก็บ่ได้หยังมา มนุษย์เฮา ปุถุชนคนธรรมดา ย่อมมีความเข้าใจ๋ผิดเหมือนกั๋นหมดกู้คน เมื่อเสียงบ่ดีมากระทบหู นะ เฮาก็หื้อมันคุ้นเคยเป๋นมิตรสนิทสนมกั๋นไป บ่เป๋นข้าศึก เขาว่ามาอย่างใดก็ดีทั้งนั้น เบือนยังกับพระปุณณมันตานี นะ ทูลตอบพระพุทธเจ้าว่า ถ้าเขาด่าก็นึกว่าดีกว่าเขาตี๋ ถ้าเขาตี๋ก็นึกว่าดีกว่าเขาทำหื้อมือเสีย ขาเสีย ถ้าเขาทำหื้อมือเสีย ขาเสีย ก็นึกว่ายังดีกว่าเขาไว้ชีวิต บ่ฆ่าหื้อต๋าย ถ้าเขาฆ่าหื้อต๋าย ก็นึกว่าดีเหมือนกั๋น บ่ต้องลำบาก นี่ เมื่อหันว่าดีไปเหียหมดอย่างอี้ก็สบายใจ๋ อันเนี้ย ความอดทนอันนี้เป๋นขั้นอธิวาสนขันติ อธิวาสนขันติก็เลยเป๋นประโยชน์แก่คนปฏิบัติ นะ ศรัทธาญาติโยม วิธีอดทนต่อกำว่าฮ้าย สามลักษณะตี้ว่ามาเบื้องต้น ก็ขอหื้อหมู่เฮาเจ้าข้าศรัทธาตังหลายสาธุชนคนฟัง ตั้งจิต จะไปโมโหโทโส จะไปประทุษร้าย ข้อนี้เป๋นข้อสำคัญ ต้องระวัง ถ้ามีจิตโทสะแล้ว ขันติก็อยู่บ่ได้ จิตของเฮาถ้ามันขุ่นมัว อะหยังดีๆ มันจะไปใค่อยู่ เนาะ คนเฮาเหมือนกั๋นโด อะหยังบ่ดี ของดีมันจะไปมาอยู่ แต่ถ้าจิตเฮาดีมันมีก้าของดี ขันติกับโทสะนี่มันเป๋นข้าศึกกั๋นเนี่ย ขันตินี่เปิ้นเป๋นส่วนคุณธรรมอะ แต่โทสะนี่มันเป๋นปาปกรรมอะ อยู่ตวยกั๋นบ่ได้ แล้วเฮาจะเอาหยังมาใส่ใจ๋ของเฮาระหว่างขันติกับโทสะ เนาะ จะหื้อเฮาสบายอย่างใดอะ เนาะ ท่านผู้ฟังญาติโยม พิจารณา ได้ยินใผอู้ใผว่าเสียดสีก็อย่าโต้ตอบบริกรรม ทำใจ๋หื้อปราศจากโทสะพยาบาท แล้วก็บ่ได้เบียดเบียน จิตเฮาจะมีคุณธรรมประจ๋ำใจ๋ ทำอย่างนี้ได้ อยู่เย็นเป๋นสุข นะ เอ้า ผ่อเวลาแล้ว โห หมดแล้ว นั่นเต๊อะ นั่นเต๊อะ เนาะ หมดเหียแล้วอะ เออ ก็หมดก็หมดอะกะเนาะ ญาติโยมเนาะ ก็ปอสมควรแก่เวลา สำหรับวันนี้ได้อู้ได้จ๋ามา 2 ชั่วโมง ปอดโต้ 2 ชั่วโมงแล้ว บ่ได้เปิดสายเน่อ เนาะ ได้อู้มาผิดพลาดประก๋านใด บ่ถูกหูบ่ถูกใจ๋ท่านใด ก็ขอสุมาอภัยเน่อ อันใดตี้กึ๊ดว่าเป๋นสาระ ก็นำมาพิจารณา สอนจิตสอนใจ๋ นำมาพิจารณา เพิ่มเติมเสริมปัญญา แล้วก็สามารถเอาไปเผยแผ่ได้นะ ก็ขอขอบคุณสถานีวิทยุทุกตี้ทุกแห่งทุกคลื่น ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขออนุโมทนากับศรัทธาญาติโยมตังหลายทุกท่านทุกคนเน่อ ตี้ฟังรายก๋านนี้ตั้งแต่ต้นจ๋นจบนะ ก้อยหาโอกาสปะกั๋นแถมใหม่ในวันต่อไป สำหรับวันนี้ ขอนำรายก๋านจากลาป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านไปก่อน ขอความสุขความเจริญ จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญทุกคนทุกท่านไว้เพียงเต้าอี้ โจคดีมีชัย อายุ วัณโณ สุขัง พลัง